안녕하세요. 강남아이브로 노년동 한쌤이에요. 오늘은 제가 이렇게 운전을 하면서 얘기를 드려야 될 것 같아요. 제가 오늘 너무 바빠서 며칠 동안, 그리고 목소리 들리시죠? 코감기예요, 코감기. 감기가 또 찾아와가지고 좀 힘들어요. 힘들고 있어요. 근데 제가 드리고 싶은 팁은 뭐냐면, 눈썹 문신이랑 반영구 화장의 차이 뭔지 혹시 아세요, 여러분? 눈썹 문신은 예전에 이제 몸에 하는 타투, 지금 신호대기예요. 몸에 하는 타투를 같은 진피에 들어가는, 몸에 하는 타투는 진피까지 들어가거든요. 깊이 들어가야 돼요. 물론 요즘에는 바디 타투도 조금 많이 발전이 되고 이러면서 조금 옅게 들어간대요. 예전처럼 깊게 안 들어가고. 근데 비슷한 것 같아요. 얼굴도 예전에는 진피까지 깊이 들어가는 게 피도 막 나고 아프고, 오래전에 하셨던 분들은 제일 먼저 얘기하는 게 그거예요. 아픈 게 너무 트라우마로 남아서 못 하시는 거예요. 특히 아이라인 같은 경우에 막 피도 나고 피눈물 나고 하셔서 정말 그거 아파서 저는 다시는 못할 것 같아요. 근데 시퍼르동등하게 아시죠? 너무 퍼렇게 보기 싫게 저거 빵빵돼요. 양보해야 되는데 양보 운전. 어쨌든 시퍼르동등하게 남아있는데 그거를 커버를 하고 싶은데 못 하시잖아요. 이제 그렇게 되는 게 문신. 문신이고요. 자, 얼굴에 하는 반영구 화장. 반영구 화장은 뭐냐면요, 진피 전에 있는 표피까지 아주 얇게 터치가 돼서 피부에, 자극을 최소화해서 피가 안 나고요. 통증도 없고요. 거의 간질간질하다는 분들이 더 많아요. 사실 반영구 화장은 제가 봤을 때 기술사에 따라서 시술을 하는 기술에 따라서 정말 천차만별인 것 같아요. 근데 저희 솔직히 말해서 저희 센터 오시는 분들은 그렇게 트라우마를 갖고 계시다가 지금은 그거를 다 깨드렸어요, 제가. 저희 장점 중에 하나예요, 사실은. 굉장히 커요. 예쁜 것도 중요해요. 물론 예쁘게. 하지만 아프지 않게. 그럼요. 아프지 않아야 다음에 또 하고 싶지. 사실 아프고 괴로우면 어떻게 하냐고요. 그쵸? 그래서 문신하고 반영구 화장의 차이. 자, 눈썹도 마찬가지예요, 여러분. 눈썹도 깊이 진피까지 들어가면 슈퍼레 정도 파랗게 남는, 그거는 시간이 5년이 지나던 10년이 지나던 어머님도 2, 30년이 되셔도 눈썹에 파랗게 남아있는 그건 눈썹 문신이고요. 요즘에 이제 보통 빠지는 기간은 다 다르지만 3년에서 4년 정도면 어느 정도 빠지는 것처럼 보이지만 사실은 피부톤에 따라서 달라요. 피부톤이 많이 밝은 분들 있죠. 피부가 얇거나 밝은 하얀 분들, 이런 분들은 더 늦게 빠지는 느낌이 드실 수 있어요. 그건 무슨 얘기냐면 색소에 남아있는 잔색이 늦게 빠지는 거예요. 그렇기 때문에 다른 사람들보다 좀 색이 덜 빠진다고 느끼고 좀 오래 간다고 느끼는 거예요. 그래서 사실은 반영구 화장은 하고 위에 다시 하고 하기는 하세요. 하지만 중요한 건 최대한으로 잔색을 안 남게 해드리는 거죠. 그러니까 100%라는 건 없는 것 같아요, 사실. 저도 너무 많은 시간 동안 이렇게 강의도 하고 많은 경험이 있지만 100%라는 건 없어요. 왜? 사람 스킨에 하는 거잖아요. 이게 도화지에 그림을 그리는 게 아니기 때문에 100%라는 건 없어요. 잔흔이라는 거는 어느 누구나 있을 수 있고요. 생길 수 있지만 이게 보기 쉽게 남느냐 아니면은 조금이라도 예쁘게 없어지느냐예요. 그 차이인데 그 차이를 정말 최소화시키는 거라고 보시면 될 것 같아요. 그래서 사실은 반영구 화장하고 눈썹 문신은
그런 차이라고 보시면 될 것 같아요. 제가 운전을 하느라고 집중을 못해요, 여러분. 그래서 조금 어둡고 침침하지만 제 얘기를 잘 들어주시면 감사하고요. 아, 심호흡이가 살 뻔했어요. 제가 그래서 그리고 어디까지 얘기했지? 눈썹 문신, 가정과정, 그렇게까지 얘기를 했고요. 그래서 아프지 않은 거 중요하고, 잔색이 남느냐 안 남느냐, 이게 잔색이 얼만큼 남느냐, 뭐 이거의 차이라고 보시면 될 것 같아요. 뭐 자세한 거는 이제 얼굴이 빨개요. 앞에 라이트에 얼굴 비춰가지고 귀신 같죠. 제가 좀 장난기도 많고 그래요. 네, 어쨌든 그래서 여러분이 조금 그거를 차이를 그 정도로 하고 생각을 하시면 좋지 않을까 싶어요, 저는. 그래서 앞으로 어떤 얘기를 더 해드릴지는 제가 조금 더 구상을 해볼게요. 그래서 이거를 한 번 하고 나니까 막 또 뭔가 빨리 얘기를 해드려야 될 것 같고, 그리고 제가 뭔가 막 빨리 뭔가를 올려야 될 것 같은 그런 압박감이 있네요, 이게 유튜브라는 게. 그래서 되게 하고 싶은데 시간이 안 나요. 오죽하면 제가 차 안에서 했고요. 이제 아직은 제가 시작한 지 얼마 안 됐고, 사실은 저를 아시는 분들이 제가 이걸 시작한 지를 잘 모르시는 분들이 많아요. 그래서 뭐 구독자 욕심, 좋아요 욕심, 물론 많이 안 내지만 사람이라는 게 좋아요 눌러주시고 구독해주시면 저의 기분은 무지 좋겠죠. 그래서 단연구 화장 정말 중요하게 신중하게 생각하셔야 될 것 같아요. 얼굴이잖아요. 얼굴이기 때문에 그렇다고 제일 비싼 게 좋은 것도 아니고요. 사실은 옛말에 싼 게 비지떡이라는 말이 있잖아요. 저는 옛말에 틀린 말이 거의 없는 것 같아요. 사실은 너무 저렴한 건 이유가 있는 거예요. 왜냐면 어느 정도의 금액을 지불을 한다라는 거는 그만큼의 가치를 인정을 해주는 거잖아요. 명품하고 시장옷이 다른 이유는 뭐예요, 여러분? 질의 차이죠. 네. 그래서 저는 아주 비싼 돈을 주고 바가지를 쓰는 거는 합당하지 않다고 생각하는 사람 중에 하나지만, 그래도 그 어떤 기술에 대한 거는 충분히 지불을 해야 내가 예쁨도 얻을 수 있다고 생각을 해요. 그래서 어느 정도 그런 금액에 대한 거는 어느 정도 좀 러프하게 생각을 하셔야 될 것 같아요. 그래서 맞는 거, 자기의 눈썹에 맞는 거, 무조건 뭐 갔는데 뭐를 권해요, 뭐를 했는데 보너스 타임 뭐를 권하고 막 이렇게. 저희는 오래되신 고객님들이 되게 많아요. 제가 디자인을 해드리는 고객님들 중에 오래되신 분들이 정말 많은데 다 한결같다고 얘기를 하세요. 저는 정말 한결같아요. 이게 왜 그러냐면, 제가 예를 들어서 정말 뭐 저렴하게도 받을 수 있겠죠. 남들이 받는 만큼 정말 저렴하게 받을 수도 있어요. 하지만 그렇게 하고 정말 많이 할 수 있겠죠. 그렇게 하면. 하지만 저의 서비스에 질은 떨어질 수밖에 없는 거예요. 왜? 사람이잖아요. 사람이다 보니까 노동력이라는 게 있고 내가 할 수 있는 에너지에 한계점이 있는데, 그러면은 한 분 한 분 한 분한테 들어갈 수 있는 제 열정과 에너지가 그만큼이 분배가 안 될 것 같아요. 그래서 저는 사실은 가격을 굉장히 고수하는 편이에요. 내가 기준을 정해놓고 이거에선 절대 내가 흔들리지 말고, 대신에 하나 정말 정확하게 해야지, 최대한으로 정확하게 만족도를 드려야지라고 생각을 해요. 얘기하다 보니까는 이게 말이 되게 길어지는 것 같아요. 그래서 저는 사실 편집을 못해요. 편집하는 게 사실은 제일 큰 일인 것 같아요, 유튜브에서. 저는 편집하시는 분들 정말 박수 쳐드리고 싶어요. 저는 편집 자신이 없어요. 그래서 이렇게 그냥 좀 지겨울 수도 있고 주소도 안 맞고 중간에 막 이 얘기했다 저 얘기했다 하지만, 잘 들어보시면 분명히 도움이 되실 거예요. 분명히 도움이 되실 거고요. 제가 이제 저도 하다 보면은 얘기가 어느 정도 정리가 되겠죠? 그래서 오늘은 여기까지 할게요. 저도 운전을 하고 미팅을 갔다가 지금 가는 길입니다. 오늘도
맞서 하시고요. 맛있는 저녁 행복한 시간 되시고요. 저도 집에 가서 토깽이들과 알콩달콩 맛있는 저녁 시간을 보내겠습니다. 그러면 오늘 동안 다음 시간에 인사드릴게요. 근데 좋아요, 아시죠? 구독, 아시죠? 그 반응이 있어야 제가 신나서 하고 싶을 것 같아요. 그래야 가지고 있는 막 이런 시크릿한 얘기들도 막 나올 것 같고요. 제가 사실은 반영구뿐만이 아니고 반영구 과정뿐만이 아니고 진짜 많은 팁을 가지고 있어요. 저를 아시는 고객님들은 아마 저한테 그래서 많은 것들을 진짜 물어보시거든요. 하다못해 피부과는 어디가 잘해요, 성형수술 코는 어디가 잘해요, 뭐 등등등, 화장품은 뭐가 좋아요. 저 자신 있습니다. 네, 뷰티 업계에서 거의 18년, 20년을 있었어요, 제가. 성담동 메이크업을 시작을 해서 청담동에서 메이크업부터 지금까지 단연구 과장, 디렉터, 디자인을 하기까지 뷰티 업계에서 20년이에요. 그것도 잘 나가는 그래도 강남에서 소식서. 그래서 어느 정도의 팁들은 제가 풀어드릴 의향이 있고요. 궁금한 거 물어봐 주시면 제가 언제든지 조금 시원하게, 언제든지 사실 아니고요. 조금 시원하게 팁을 드릴 수 있을 것 같아요. 그래서 댓글 남겨주시면 제가 그거를 참고로 해서 보고 조금 더 알찬 저 길 잘못을 보냈어요. 알찬 정보를 드리도록 할게요. 제가 원래 본 잡이 메이크업 아티스트였잖아요. 그래서 제가 기획하고 있는 게 예전부터 저 메이크업 정말 잘했거든요. 그래서 저 단골이 정말 많았어요. 저를 찾아주시는 뭐 승무원 분들부터 시작해가지고 뭐 정말 모델 뭐 여러 가지 등등등 뭐 정말 많았거든요. 그래서 아직도 그분들이 저희 고객님이기도 하고, 그래서 메이크업 팁도 드릴게요. 진짜로 약속하고 집에 있는 메이크업 도구들과 이런 제품들을 센터에다가 비치를 해서 제가 시간 틈틈이 메이크업 팁도 드릴 거예요. 메이크업 팁도 드릴 거고요. 얘기가 자꾸 길어져요. 욕심이 나나봐요. 뭔가 자꾸 말이 제가 많아요. 하다 보면 여기까지만 해야지 했는데 정말 말이 많아요. 그래서 예전에 제가 국민대에서 강의를 하고 제가 수업을 많이 했거든요. 그때 항상 오버가 됐어요. 강의 시간보다. 물론 강의를 들으러 오시는 분들은 좋지만 한 가지는 솔직히 안 좋은 게 저한테 저희 부원장님이 그랬어요. 너무 팁 많이 주시면 어떡하냐고, 적당히 주셔야지. 그래서 제가 그랬어요. 그래서 내가 부자가 못 되나봐. 근데 저는 조금 이렇게 해도 인간적인 게 좋고요. 그래서 저도 주위 사람들한테 많이, 주위 분들한테 도움도 많이 받고 있고요. 많이 도와주시려고 하고 좋은 분 많은 것 같아요. 다 사람이 살면서 인간적으로 하고 내가 진심으로 다 하면 다 돌아온다고 생각을 해요. 어쨌든 오늘은 진짜 그만할게요. 집에 거의 다 왔거든요. 왔으니까 맛있게 저녁을 먹고 저도 감기약도 먹고 조금 쉬고 충전하고 좀 예쁜 모습으로 다음번에는 찾아뵐게요. 바이바이.